드이노 비가 라이노 마리아 릴케 제1비가 누구냐 나 울부짖은들 천사의 대열에서 그 누가 내 울음에 귀 기울여 준단 말이냐. 심지어 그중 한 천사가 순간 나를 가슴에 품더라도 보다 강한 존재로 인하여 나 사라질 것이다. 아름다움이란 우리가 가까스로 견뎌내는 저 끔찍한 것의 시작일 따름이기에 놀라운 점은 아름다움이 우리를 파괴하는 데 있어 냉담하다는 것이다. 모든 천사는 끔찍하다. 그러니 나 스스로를 추슬러 누군가를 이끌고픈 흐느낌 섞인 어두운 소리를 집어삼킨다. 감히 그 누구를 필요로 하겠는가. 천사도 인간도 될 수 없다. 그리고 기만한 동물들은 쉽사리 알아챈다. 해석된 세계의 집에서 우리가 좀처럼 마음 편히 있을 수 없음을 비탈이 어느 나무 한 그루 우리에게 남아 매일 그것을 다시 보게 될지도 모르리라. 또는 어제의 거리와 뒤틀려버린 우리 곁이 마음에 들어 머물며 떠나지 않은 어떤 습관의 충실함이 남아있으리라. 오, 그리고 밤이 있으니 우주 공간을 가득 담은 바람이 우리 얼굴을 갉아먹을 때 누구에게나 머무르는 그토록 원했던 잔잔한 환멸을 가져오는 밤이 힘겹게 우리 모두의 가슴에 다가오리라. 사랑하는 이들이라고 그 무거움을 모르겠는가. 그들은 그저 서로를 빌려 서로의 운명을 가릴 따름이다. 정녕 여전히 모르겠는가. 내던져라 내 두 팔 안의 공허를. 우리가 숨쉬는 공간으로 내던져라. 보다 내밀한 비행으로. 새들은 조금 더 넓어진 대기를 느낄지도 모르니 그래 봄들은 너를 필요로 했다. 별들도 감히 내가 어루만져 주길 요구했다. 지나간 것들 그 속에서 물결 하나 잃었고 내가 열린 창문을 지나칠 때마다 바이올린 소리는 흘러나왔다. 이 모두가 사명이었다. 그러나 정말 다하였던가. 오히려 너는 모든 것이 내게 사랑받을 한 여인을 알려주길 기대하며 여전히 흐트러지지는 않았는지 그녀를 어디에 숨기려 하는가. 사랑받음으로부터 해방되어 떨면서 견뎌낼 시간이 아니겠는가. 마치 시위를 견딘 화살이 집약된 힘으로 날아가 그 자신으로 그 이상으로 존재하려는 듯이 이제 그 어디에도 머무름이란 없기에. 목소리 저 목소리들 들어라 내 심장아. 그저 성스러운 이들만이 그리하였듯이 거대한 부름이 있어 땅에서 일으켜 세웠지만 그럼에도 무릎 꿇은 그들이다. 불가해한 그들이다. 아랑곳 않는 그들이다. 그렇게 귀 기울인 그들이다. 안 되리라. 내가 신의 목소리를 견뎌내면 어림도 없으리라. 그러나 들어보라. 고요로부터 빚어진 소식이 끊임없이 나부끼고 있지 않은가. 이제 그것은 젊어 죽음을 맞이한 자들에게서 너에게로 불어간다. 내가 어디를 가든 로마와 나폴리의 성당 안에서조차 그들의 운명이 너에게 조용히 말 걸지 않았던가? 그도 아니라면 얼마 전 산타 마리오 포르모사의 석판처럼 어느 장엄한 비문 하나 너를 멈춰 세웠을 것이다. 그들이 내게 원하는 것은 무엇인가? 조금이나마 방해될 그들 영혼의 순수한 움직임에 쉼 부당함의 외양을 나 은밀히 걷어내야 하리라. 물론 이상한 일이다. 더는 이 땅에 살지 못하고 미처 익히지도 못한 습관을 버려야 함은 장미에 제각각 약속하는 사물에 인간적 미래의 의미를 부여하지 않음은 한없이 불안한 손에 안겨있는 존재로 더는 남지 못하고 부서진 장난감처럼 자신의 이름마저 내버려야 함은 이상하다. 희망을 계속해서 희망할 수 없음은 이상하다. 관제하는 모든 것이 그렇게 공간에 흩어져 나부킴을 바라보면 따라서 죽음으로 존재함이란. 수고롭고도 분주한 것, 그로써 우리는 조금이나마 영혼을 감지하리라. 그러나 살아있는 자들, 그들은 누구나 지나치게 구분하려는 실수를 범한다. 천사들은 말하다시피 종종 그들이 지나치는 그곳이 산 자들 곁인지도 죽은 자들 곁인지도 모르고 있을 텐데 영원한 흐름이 두 영역을 가로질러 모든 세대를 휩쓸고 그때의 소리가 두 영역을 뒤덮는다. 마침내 일찍 세상을 등진 이들은 더는 우리를 필요로 하지 않는다. 온순하게 어머니의 젖을 떠나 성장하듯 천천히 지상의 습관을 벗어던진다. 그러나 우리에게는 필요하다. 슬픔을 못 이겨 때때로 복된 진보를 낳는 거대한 비밀이 필요하다. 우리 어찌 비밀 없이 존재하겠는가?
부질없는 전설이었는가. 언젠가 리노스 왕을 두른 비탄 속에서 감히 최초의 음악이 불모의 메마름을 관통하여 울려 퍼졌음은 거의 신에 근접한 청년이 그 경악 어린 공간에서 돌연 영원히 떠나자 공허함이 울림으로 변했음은 그 울림이 지금 우리를 사로잡고 위로하며 구제하고 있음은 제2비가 모든 천사는 끔찍하다. 그러나 애통하게도 치명적인 영혼의 새들이여 너희를 알고도 그래 나 너희를 찬양한다. 토비아의 날들은 어디에 있는가? 가장 찬란한 자들 가운데 어느 하나 단출한 문 앞에 섰어도 여행을 위해 살짝 옷을 들이워 더는 두렵지 않았는데 호기심 어린 청년의 눈에는 청년일 따름이었는데 이제 그가 위대한 대천사로 나타나 별들 위에서 그저 아래로 한 걸음 내디딜 뿐이어도 드높이 소스라치는 심장에 우리 무너지리라. 너희 도대체 누구인가? 일찍이 성취된 너희 창조의 응석바지들, 모든 창세의 산맥들, 아침놀 드리운 산등성이들, 피어나는 신성의 꽃가루, 빛의 간절들, 통로들, 계단들, 왕좌들, 본질의 공간들, 환희의 문장들, 감정의 도치에서 비롯한 폭동들, 그리고 갑작스레 고립된 거울들, 흘러나간 자신의 아름다움, 다시 얼굴로 길어 담는 거울들. 그러나 느끼려는 곳마다 우리는 흩어진다. 자신을 내쉬고 사라진다. 장작불 이리저리. 갈수록 희미한 냄새를 풍긴다. 그때 누군가는 말한다. 그래, 너 나의 혈액에 스며드는구나. 이방 아니 봄이 너로서 가득 차는구나. 아무런들 우리를 붙잡아 둘 수 없다. 그 안에서 그의 언저리에서 우리 사그라진다. 하나 아름다운 자들, 오 저들을 붙잡는 건 누구인가. 동정이란 것이 그들 얼굴 위로 끊임없이 올랐다가 떠나는구나. 새벽불에 매달린 이슬처럼 뜨거운 음식에서 올라오는 열기처럼 우리네 그것도 우리를 벗어난다. 웃음아 너 어디로 가느냐. 오 우러러보며 새롭고 따뜻한 기엽고 사라지는 심장의 일렁이며 애통하게도 우리 존재가 그러가구나. 우주공간이 우리가 녹아든 우주공간이 우리의 맛을 내지는 않는가. 정령 천사들은 자신의 것만을 자신에게서 흘러나온 것만을 담아낸단 말인가. 혹여 가끔이나마 간과하기라도 하여 조금이나마 우리의 본질이 들어있을 수는 없는가. 우리는 그저 임신한 여인들의 모호한 표정처럼 그들 생김새에 뒤섞여 있을 뿐인가. 하나 천사들은 저에게 돌아가는 소용돌이 속에서 아무것도 알아차리지 않으리라. 어째서 알아차려야 하겠는가. 사랑하는 자들이라면 그리하여 이해한다면 밤의 대기 속에서 경이로움이 이야기하리라. 모든 것이 우리에게 비밀로 보이기에 보라 나무들이 있음을 우리 사는 집들이 여전히 견디고 있음을 오직 우리만이 공기를 주고받듯 모든 것을 스쳐 지나감을 부끄러움 때문인지 말할 길 없는 희망 때문인지 모든 것이 하나 되어 우리를 발설하지 않음을 사랑하는 사람들 너희 서로에게 만족한 자들아 나 우리에 대해 묻는다. 서로 붙잡고 있다는 너희 증거라도 있는 것이냐? 여기 내 두 손을 보라. 서로를 알아채지 않더냐? 닳고 다른 내 얼굴이 두 손 안에서 자기 모습을 돌보지 않더냐? 이것이 내게 조금이나마 느낌의 단초를 준들 그 누가 이런 일로 존재코자 한단 말이냐. 그러나 너희 사로잡힌 상대가 이제 그만이라며 애원할 때까지 서로의 도치 속에서 부풀어만 가는구나. 두 손 아래에서 가장 아름다운 포도나무가 결실을 맺듯 풍부해지는 자들아. 자기 손을 넘어서는 상대 때문에 종종 사라지는 자들아. 너희에게 나 우리를 묻는다. 그래 너희 그토록 흡족하게 서로를 어루만지는데 서로를 쓰다듬어 붙들어주기에 그토록 정성껏 감싼 장소가 사라지지 않기에 그곳에서 순수한 지속을 확인하기 때문이 아니냐. 너희 그렇게 포옹으로 거의 영혼을 기억하려 하는구나. 그러나 처음 눈맞춤의 그 두려움을 창문에선 그리움을 정원에서 함께 내딛던 첫 발걸음을 단 한 번이라도 견뎌냈다면 사랑하는 이들이여 너희 정녕 여전히 그대로겠는가? 그리고 너희 마주하여 서로를 들어 입에 댈 때 음료로 음료를 만나게 되니 오 기이하게도 마시는 자가 자기 행위를 벗어나고야 마는구나.
마티카 묘석에 새겨진 그 조심스러운 인간적 몸짓에 놀라지 않았던가? 사랑과 작별이 우리네 것과는 다른 재질로 만들어졌다는 듯 가볍게 어깨에 걸려있지 않았던가? 생각해보라. 가슴 한껏 힘에 부풀어도 무게라곤 모른다는 듯 드리운 그들의 손은 어떠한가? 우리가 어디까지인지 여기 절제된 자들은 안다. 이것이 우리 목숨을 어떻게 어루만질 뿐임을. 한결 더 강하게 신들이 우리를 짓누르니 그러나 이것이 곧 신들의 소관이리라. 우리 또한 가물과 바위 사이에서 순수한 흐트러지지 않은 비좁은 인간적인 한 줄기 풍부한 땅을 찾아낼 수 있으려는가? 저들처럼 언제나 우리의 마음이 우리 자신을 넘어서고야 만다. 그리고 이제 위로하는 영상 속에서도 위대함에 걸맞을 신성한 몸 속에서도 우리의 마음 더는 확인할 길이 없다. 제3비가 하나 사랑받은 여인을 찬양하라. 그러나 애통하게도 다른 하나 저 숨어있는 죄지은 저 피의 하신을 노래해야 하리라. 멀리서도 그녀는 알아본다. 그녀의 앳된 남자가 대체 욕망의 군주에 대해 무엇을 알겠는가. 툭하면 고독한 자에게서 나와 소녀가 달래기도 전에 종종 그녀는 잊지도 않다는 듯이야. 알 길 잃은 이 그 무엇에서 뚝뚝 흘러나오고야 마는데 신의 머리를 일으켜 끝없는 폭동으로 밤을 일깨우는데 오 피에 젖은 넵투누스여, 오 너무도 섬뜩한 삼지창이여, 오 고동을 소용돌아 가슴에서 울려 퍼지는 어두운 바람이여, 밤이 어찌 자신을 비워 동굴이 되는지 들어보라. 별들아, 너희에게서 비롯되어 사랑하는 남자의 욕망이 그녀의 얼굴에 가닿지 않았더냐. 내밀한 눈길이 그녀의 모습을 순수한 그녀를 깨뜨려 본 것도 순수한 별자리 때문이 아니더냐. 그러나 그대도 애통하나 그대의 어미도 아니다. 둥근 눈썹이 기다림으로 활짝 핀 것은 그대들 때문이 아니다. 소녀여, 그대가 느껴서가 아니다. 남자의 입술이 풍요로운 표현으로 모인 것은 그대에게 닿아서가 아니다. 정말로 믿는가? 새벽바람처럼 거니는 그대여, 그대의 가벼운 발걸음에 그의 마음이 그토록 흔들렸다 생각하는가? 하나, 그대와 맞닿고 그에게 들이닥친 건 한결 오랜 공포들이었다. 그대가 외친들 그가 어두운 교제를 벗어나지는 못하리라. 분명 그도 벗어나길 바란다. 뛰쳐나와 그의 심장에 내밀한 집에 짐을 덜고 익숙해지려 한다. 자신을 붙잡는다. 아니 시작한다. 그러나 그가 자신을 시작한 적 과연 있던가. 어머니 그를 작게 한 것도 시작한 것도 당신입니다. 당신이기에 새로울 수 있었습니다. 새로운 두 눈 위로 다정한 세계를 들이운 것도 낯선 세계로부터 그를 지키던 시절은 이제 어디 있습니까? 많은 것을 숨겨둔 당신입니다. 밤사이 우뭉스럽던 방도 당신이 있어 해롭지 않았습니다. 숨을 꼭 가득한 가슴에서 좀 더 사람다운 공간을 꺼내어 밤의 공간으로 뒤섞은 당신입니다. 밤의 등불을 걸어둔 곳은 어둠이 아니었지요. 당신 가까이에 당신 근처에서 등불은 다정히 비추었지요. 바스락거리는 소리에도 잘게 웃음 지으며 달래던 당신이기에 삐걱대는 마루가 언제 잠잠해지는지 진작 알지 않으셨나요? 그래서 귀 기울였고 그래서 진정했습니다. 당신이기에 가능한 수많은 부드름이었습니다. 그에게서 운명은 외투를 드높인 채 옷장 뒤로 걸어 들어가고 불안한 그의 미래는 살짝 물러서는 것으로도 커튼 주름 사이에 들어맞았습니다. 그리하여 남자는 한결 가벼워진 마음으로 드러누워 가뿐한 그대의 모습에 잠이 들게끔 하는 눈꺼풀 아래에서 이미 맛본 잠 이전의 잠 속에 달콤함을 녹여내니 보호받는 모습이리라. 하나 내면은 어떤가? 누가 막아준단 말인가? 누가 그의 내면에서 밀어닥치는 태생의 물살을 돌릴 수 있단 말인가? 잠자는 자 안에 경계는 있을 수 없다. 그래 잠자는 그였다. 꿈꾸는 열병 어린 그였다. 얼마나 하나로 빠져드는가? 새로운 그가 겁에 질린 그가 얼마나 더 얽매여야 하는가? 내밀이 이루어지기를 거듭하며 치솟는 덩굴소는 이미 수많은 틀로서 숨 막히는 성장으로서 사냥하는 짐승의 형태로서 뻗어나가지 않았던가. 얼마나 더 내던져야 했는가. 사랑했다. 자신의 내면의 황야를 그는 사랑했다. 자기 안에 때묻지 않은 밀림을 사랑했다. 오랜 숲이 소리 없이 무너지고 그 위로 파릇한 실록이 그의 심장이 서 있었다. 사랑했고 떠났다.
자신의 뿌리를 지나 저 깊이 거대한 근원으로 나아갔다. 그곳에는 자신의 작은 탄생이 살았다 흔적이 있었다. 그는 사랑하며 더욱 오래된 혈액으로 심연의 골짜기로 내려갔다. 그곳에선 어떤 두려운 것이 아비들을 먹어치우고 배불리 누워 있었다. 모든 끔찍한 것들이 남자를 보고 다 안다는 듯 찡긋거렸다. 경악스러운 것이 미소지였으니 어머니, 그것은 너무도 드문 당신에게서 보기 힘든 부드러운 미소였습니다. 끔찍한 미소를 두고 어찌 사랑하지 않을 수 있습니까? 당신의 앞서 저 무서움을 사랑할 수밖에 없었습니다. 임신 이전에 이미 양수에 녹아든 공포가 발아를 한결 편하게 했을 따름입니다. 보라, 우리의 사랑은 꽃처럼 한 해로 다함이 아니다. 아득한 그 옛날의 수액은 언젠가 우리가 사랑하는 날 우리 양팔을 타고 오를 것이다. 이러하다 소녀여. 우리 안의 사랑은 하나가 아니다. 하나의 미래가 아니다. 끝없는 들끓음이다. 하나된 아이가 아니다. 산맥의 잔해처럼 우리의 가장 깊숙한 곳에 머무는 아버지들이다. 저 옛날 어머니들의 메마른 강바닥이다. 구름 자욱한 숙명 아래 또는 아무것도 섞이지 않은 순수한 숙명 아래 놓인 그 모든 소리 없는 풍경이니 소녀여, 이것이 그대를 앞질렀다. 그러니 그대여, 그대는 무엇을 아는가? 고혹적인 그대에게 이끌려 사랑을 하는 자 안에 잠들어 있던 태고가 깨어났다. 더는 변하지 않는 존재로부터 어떤 감정이 솟구쳤는지, 그곳에 어떤 여인들이 있어 그대를 증오했는지, 젊음의 혈관 속에 그 무슨 어둠의 남자들을 깨우고야 말았는지 그대 알고 있는가? 죽음의 아이들이 그대를 향하고자 하였다. 이제 조심스레 그의 앞에 서서 사랑과 신뢰의 나날을 시작하기를, 그를 이끌어 정원 가까이 인도하기를, 그에게 밤에 압도하는 무게를 줄 수 있기를, 그를 붙들기를. 제4비가 오 생명의 나무들이여, 너희에게는 언제가 겨울이냐? 통하지 못하는 우리다. 하나로 이어진 철새들처럼 이해할 수는 없다. 따라잡히거나 뒤처져 갑작스레 우리 자신을 바람에 내몰고서는 조금도 개의치 않는 무심한 연못으로 추락한다. 피어남과 시듬이 우리 의식에 동시에 찾아든다. 그리고 어디선가 여전히 사자들이 거닌다. 위험이 가시지 않아 무력함이란 모르는 채로. 우리는 그러나 온전히 하나를 생각하는 곳곳에서 이미 또 다른 거스름을 느끼고야 만다. 저기가 우리 가장 가까이 있기에 사랑하는 사람들은 서로의 안에서 줄곧 경계에 부딪히며 서로에게 광야를 사냥과 고향을 약속하지 않았는가. 그러므로 순간을 소멸할 때도 반대 바탕이 마련돼야만 가까스로 보게 되는 것이다. 우리로서만 비로소 명료해지기에 우리가 아는 것은 느낌의 윤곽이 아니다. 바깥에서 윤곽을 형성하는 그 무언가를 알 뿐이다. 군우가 자기 마음의 장막 앞에서 겁먹지 않겠는가. 바야흐로 막이 열렸다. 무대에는 이별이 있었다. 쉽게 알 수 있었다. 친숙한 정원이었다. 정원이 소소히 흔들렸다. 그리고 무용수가 들어섰다. 그가 아니다. 이제 충분하다. 아무리 가볍게 움직인들 그는 변장하여 한 사람의 시민이 되어 부엌을 지나 거실로 들어간다. 이처럼 반만 채워진 가면을 원하는 게 아니다. 차라리 인형이 가득한 인형이 좋다. 나 감내하리라. 몸뚱어리를, 그 속의 철사를, 그리고 인형의 외관뿐인 그 얼굴을. 여기 이제 나는 직면한다. 조명이 나간다 하더라도 이제 끝이라고. 누군가 내게 말할지라도 무대로부터 휘익 부는 잿빛바람에 공허가 실려온다 할지라도 심지어 고요한 나의 선조 중 그 누구도 어떤 여인도 갈색 눈동자의 사팔뜨기 소년마저도 더는 내 곁에 앉지 않는다 하더라도 나 머무르리라. 언제나 볼 곳은 남아 있기에. 내가 맞지 않습니까? 내 삶을 맛보므로써 나 때문에 삶을 씁쓸해 하시던 아버지, 당신이 내가 커감으로 내 당위에서 우러나온 그 혼탁한 처음을 몇 번이고 다시 맛보고 그토록 낯선 장래의 뒷맛에 사로잡혀 나의 가리운 울얼음을 살핀 아버지, 당신 돌아가고부터 지금까지 내 희망 속에서 번번이 내 안 깊숙이 불안에 휩싸이며
내 얼마 안 되는 운명을 위하여 죽은 자들의 평심을, 그들 평심의 왕국을 포기하나 보지. 내가 옳지 않단 말입니까? 그리고 당신들 내가 옳지 않더냐? 당신들에 대한 사랑, 그 조그만 시작에 나를 사랑했던 자들아, 내가 그 시작에서 멀어져 갔다 하여도 그것은 내가 사랑했던 공간이 당신들의 얼굴에서 우주로 옮겨갔기 때문이거늘, 구속의 더는 당신들이 잊지 않았기 때문이거늘, 혹여나 인형극 무대 앞에서 기다릴 기분이라면, 아니 온전히 바라보고자 한다면, 그리하여 결국 내 시선에 보답하여 한 천사가 그곳에 와서 인형 조종사로서 그 몸뚱어리들을 끄집어 올려야 한다면, 천사와 인형, 그러면 마침내 연극이 바라봄의 유의가 시작한다. 그러면 그 안에 우리가 존재한다는 이유만으로 끊임없이 우리가 둘로 가르는 무언가가 합쳐진다. 그러면 그제야 우리네 계절들로부터 온 변화의 원이 떠오른다. 그러면 우리 너머 저 높이 천사가 연기를 시작한다. 보라, 명멸하는 자들아, 그들은 짐작도 못하리라. 이곳에서 우리가 행하는 모든 것이 얼마나 구실로 가득 차 있는지를. 아무것도 자체는 없다. 오 어린 시절의 시간들이여, 형상들 뒤로는 한낱 지나감 이상이었으며, 우리 앞으로 미래란 없던 시절이여, 분명 잘하던 우리였지만 가끔은 서둘러 부쩍 크고자 했다. 반쯤은 크다는 것 말고는 아무것도 없는 사람을 위해서였으리라. 그러나 우리는 자기만의 걸음 속에서도 지속하는 것에 만족하며 존재하였고, 세계와 장난감 사이 그 틈새에 서 있었다. 어느 한 자리 처음부터 순수한 사건을 위해 세워진 그곳에 누가 한 아이를 있는 그대로 보여주려 하는가? 누가 그를 성좌에 들여앉히고 거리 율척을 그의 손에 쥐어주려 하는가? 딱딱하게 굳은 잿빛방으로 어린 아이들의 죽음을 만들고, 혹은 둥근 입속에 마치 어여쁜 사과의 속처럼 그 죽음을 내버려 두는 것은 누구란 말인가? 살인자들 알아보기란 간단하다. 그러나 죽음을 삶 이전에 그토록 부드럽게 그 모든 죽음을 품고서도 악이 없이 머무른다는 것, 여기에는 어떤 형용도 불가하리니, 제5비가 헤르타 퀘니히 부인에게 어디 한번 말해보라. 대체 그들이 어떤 존재이기에 떠도는 그들을 우리보다 조금 더 덧없는 그들을 쥐어짜려 하는가? 누구를 위하여 누구의 마음에 들고자 절박한 양 그리도 일찍이 결코 만족을 모르는 의지가 나서는가? 의지가 쥐어짠다. 구부리고 휘감고 또 흔들어댄다. 내던졌다 다시 붙잡는다. 그러면 저들은 기름 바른 듯 매끄러운 공중에서 아래로 닳고 다른 양탄자로 영원한 도약 탓에 한교의 얇아진 우주에서 갈 곳 잃은 양탄자로 떨어지는 것이다. 교회의 하늘에 상처라도 났는지 대지를 덮으려는 한 조각 반창고처럼, 그러면 그곳에서 간신히 몸을 고추 세우자마자 존립의 머리 글자 그려지고, 그리고 어느새 강하게 짝없는 남자들은 또다시 장난삼아 굴려지게 되는 것이다. 언제나 찾아드는 소나기에 의하여 언젠가 강건왕이 식탁에서 주석 접시를 돌리던 것과 마찬가지로. 그리고 여기 이곳을 중심으로 바라봄의 장미가 피고 또 진다. 바로 여기에서 발을 구르던 그가 그 암술이 저 스스로 꽃가루를 수정하고서 재차 얇디얇은 겉면을 반짝이면서 결코 모를 불만이 빚은 열매를 살며시 가상의 미소 짓는 가상의 열매를 맺고자 한다. 여러 결로 시들어 주름진 역사를 보라. 이제는 늙어 북이나 두드리지 않는가. 쭈그러든 채 마치 예전엔 장정두는 휘감았을 큼직한 거죽 안에 들어있다. 이미 하나는 묘지에 들어 누웠으며 다른 하나는 살아남아 기먹고 또 가끔은 살짝 얼이 빠져 짝이는 거죽 안에 머무르는지도. 그러나 젊은 남자는 어떠한가. 주름 없는 목덜미와 어느 수녀에게서 나온 아들인지 탄탄하고 옹골찬 것이 근육으로 간결함으로 가득 차 있다. 그런 너희가 아직 작았던 고통에게 긴 회복의 나날, 언젠가 장난감으로 주어졌던 것이니, 그대여 오직 열매만이 맛볼 충격으로 무르익지도 않고서 매일 골백번 떨어질 그대여 함께 세운 고개의 나무에서 물보다 빨리 단 몇 분 만에 봄, 여름, 가을을 맞는 나무에서 떨어져 무덤에 부딪히는 그대여, 가끔 절반의 휴식에 잠겨 있을 때 사랑스러운 표정 하나
그대 얼굴에서 흘러나와 좀채 다정할 줄 모르는 그대의 어미를 향하고자 한다. 그러나 어렵사리 지은 그 표정은 그대의 몸뚱어리에서 소모되어 사라지고야 마니 그리고 사내의 손뼉 소리가 다시 도약을 이끌고 또 심지어 끊임없이 질주하는 심장 가까이 고통이 분명해지기도 전에 발바닥은 타올라 급히 그대의 두 눈으로 내몰린 육신의 눈물과 더불어 타오름의 원천마저 앞지른다. 그리고 그럼에도 맹목적인 그 미소가 있으니 천사여 지어라. 작게 꽃 피우는 약초를 꺾어라. 화병을 장만하여 간직하라. 우리에게는 여전히 열리지 않는 저 기쁨들 가운데에 꽂아두어라. 사랑스러운 유골함에 이제 생동하는 꽃의 비밀을 새겨 찬미하라. 그러면 그대 사랑스러운 소녀여 더없이 황홀한 기쁨이 아무런 말 없이 그대를 뛰어넘었으니 나풀거리는 옷자락이 그대 대신 행복할지도 모를 일이다. 그도 아니라면 저기 젊고 옹골진 가슴이 금속처럼 반짝이는 초록주단이 다음 없는 호강에 무엇 하나 아쉬울 줄 모르리라. 그대여 평형을 이루고자 흔들리는 저울에 매번 달리 오르는 그대, 어깨 아래 공공연히 내놓인 그대, 기복이라고는 없는 평심의 과일이다. 장터의 과일이다. 그래 어디란 말인가. 내가 가슴에 품은 그곳, 그들이 성사 해내기엔 여전히 요원한 그곳, 올려타려고만 하지. 짝도 제대로 못 짓는 짐승들이 그렇듯 서로에게서 여전히 나가 떨어지기만 하는 그곳, 무게가 여전히 무거운 그곳, 헛되이 돌아가는 작대 끝에서 여전히 접시가 비틀거리는 그곳. 도대체 어디기에 그리고 홀연 수고로운 여기 어디도 아닌 곳에 홀연 말할 길 없는 자리가 생겨난 순전한 가소가 알 수 없는 방식으로 저 텅 빈 과대로 돌변하고야 만다. 여러 자릿수의 계산이 남지 않고 맞아떨어진다. 굉장히 파리 광장, 저 가엾은 바라봄의 강정이란 저곳에서는 유행을 직조하는 라모르 부인이 안식 없는 지상의 길들을 끝이 없는 리본들을 말기도 감기도 하여 새로운 매듭을 만들어내는데 주름이며 꽃이며 장식이며 모주 열매들 모두 거짓으로 물들여 값싼 운명의 거울 모자를 마련하고자 한다. 천사여 우리가 모르는 광장 하나 있으리라. 그리고 그곳 말할 길 없는 양탄자 위에서 연인들은 보여주리라. 결코 이곳에는 가능하지 않은 그네들의 가감만 그 약동하는 심정의 높은 형상을 기쁨의 탑을 오랫동안 집안이라고는 없던 곳에서 오직 서로가 서로에게 기대어 만든 다리를 떨면서 그리하여 가능하리라. 둘러 바라보는 저 헤아릴 길 없는 숨죽인 사자들 앞에 서리라. 그러면 마지막으로 언제나 아껴두었던 언제나 숨겨두었던 우리는 알지 못하는 영원히 통용되는 행복의 주화를 던질 수 있을지도. 마침내 참된 미소 짓는 한 쌍의 여인이 서 있는 이제는 잠잠해진 양탄자를 향하여 제6비가 무화과 나무야 내게 진즉 의미로운 너로구나. 꽃잎을 거의 다 뒤집고서 너는 이름도 없이 제때 자신의 순수한 비밀을 결단의 열매 속으로 밀어넣는다. 분수의 수강 같은 구분 네 가지의 아래로 그 위로 내몰린 수액이 잠에서부터 거의 깨지도 않고서 가장 달콤한 성취의 행복으로 뛰어든다. 보라, 백조 속으로 뛰어드는 신 같지 않더냐. 우리는 그러나 머뭇거린다. 피어나야 이름을 떨치기에 그리고서야 마침내 맺은 열매로 그 때늦은 내부로 속아 들어간다. 좀채 없을 몇몇이 누그러진 밤바람이 그러하듯 피어남의 유혹이 젊음의 입술과 눈꺼풀을 스칠 때도 맹렬히 있는 행위의 충동에 분연히 일어나 벅찬 마음으로 타오르는 것이다. 아마도 영웅이리라. 혹은 일찍 저편으로 운명 지어진 자이리라. 원의사인 죽음이 그들의 혈관을 다르게 굽어 놓았으리라. 그들은 돌진한다. 카르나크의 신전에 새겨진 온화한 부조에서 마치 마차를 끄는 말들이 승리를 거두는 왕을 앞서듯 그들은 자신의 미소를 앞서고야 만다. 그러나 영웅은 젊은 사자들과 놀라우리 많지 가까이 있다. 지속은 염려할 바가 아니다. 영웅은 피오름으로 존재하니 부단히 자신을 드러내며 변해버린 별자리로 걸어 들어간다. 끊임없이 겪을 위험, 도살인, 알아볼 이 드문 그곳으로 그러나 우리에 대해 어떻게 침묵하는 그 돌연 신들린 운명이 노래하니 영웅은 용솟음 치는 자기 세계 그 질풍 속으로 빠져들고야 만다. 이제 나 다시 없을 그를 들으니 쇄도하는 바람과 더불어 어두워진 그의 음성이 순간 나를 뚫고 지나간다. 얼마나 숨어 피하고 싶던 그리움이더냐. 만일 내가 어린 소년이라면
혹여 다시 소년일 수 있다면 미래의 팔을 괴고 앉아 들으리라 삼손의 이야기를. 그의 모친이 어찌하여 무엇도 낳지 못하다 이웃고 만물을 낳았는지를. 그대여 어미여, 이미 당신 안에서 영웅이 아니었던가? 당신 안에서 그의 도도한 선택이 시작되지 않았는가? 몇천 번이고 그대 품에서 들끓어 영웅이 되고자 했으나 잡은 것도 풀어준 것도 그였다. 그가 선택했고 그가 가능했다. 그가 기둥을 부수는 순간이 바로 그가 당신 몸의 세계에서 더욱 좁은 세계로 뛰쳐나오는 때였다. 그러고도 계속하여 선택했고 또 가능했다. 묻 영웅의 어머니들이여, 너의 휘슬어가는 흐름이여, 그대 골짜기들이여, 높이 마음의 벼랑에서 아들에게 바치는 미래의 희생으로 소녀들은 이미 너희에게 자기 몸을 내던진다. 그러나 영웅은 질풍처럼 사랑의 머무름을 뚫고 지나간다. 모든 머무름을 그를 드높여도, 모든 심장이 그로 고동쳐도 그는 몸돌려 이미 미소의 끝에 섰던 것이다. 다른 자되어 제7비가 구하지 마라, 구해서는 아니 된다. 터져나오는 소리가 외침의 바탕이 되게 하라. 새의 비명같이 순수해야 솟아오르는 계절에 드높아지는 새처럼 한낱 마음이 아니라 불안한 짐승임을 거의 잊고서 명랑함 속으로 내밀한 하늘 속으로 내던져진다. 새와 같은 구애여야 그에 못지않아야 아직은 보이지 않는 그녀가 너를 알아차리고 하나의 대답이 고요한 그녀 안에서 서서히 깨어나 자신이 들은 바로 달아오르게 되리라. 대담한 너의 감정에 타오르는 감정이 되리라. 오, 그리고 봄은 이하리니 어느 장소 하나 개시의 음조 지니지 않은 곳 없기에 처음은 작게 내민 소리다. 고조되는 침묵으로 넓게 긍정하는 순수의 날로 둘러싸인 작은 우문의 소리다. 그리고 계단을 올라 꿈꿔왔던 미래의 사원에 다다르는 부름의 계단을 올라 바야흐로 떨리는 소리 분수가 있다. 분수는 약속된 놀이에서 이미 솟구치는 물줄기를 그 추락을 예감하고 그러고서 자기 앞에 여름을 맞는다. 여름 아침들이 전부는 아니다. 아침이 낮으로 변하고 시작에 앞서 빛을 내뿜는 것이 전부는 아니다. 꽃들의 주위에서 부드러운 그러나 저 위 모습을 드러낸 나무들에서는 굳세고 힘찬 대낮들 뿐이 아니다. 이처럼 활짝 만개한 힘들의 경건한 마음만이 아니다. 길들만이 저녁 초원들만이 때늦은 악천후가 지나고 숨쉬는 명료함만이 잠이 다가오고 문득 예감이 드는 저녁만이 아니다. 밤들이 있지 않은가? 여름의 높은 밤들이 있지 않은가? 그리고 별들이 대지의 별들이 있지 않은가? 언젠가 죽음에 이르러 그 모든 별을 가엾이 알게 될 텐데 어떻게 그 별들을 잊을 수 있겠는가? 보라, 그때 나 사랑하는 이를 불렀다. 그러나 다가오는 자 그녀뿐 아니라 허술한 묘지에서 나온 소녀들이 다가와 곁에 섰으리니 어찌 스스로 부르짖고 어찌 스스로 그 부름의 한계를 긋겠는가. 가라앉은 자들, 그들은 여전히 대지를 찾으니 너희 아이들아, 여기 한번 사로잡힌 하나의 것에도 많은 소용이 있을 것이다. 믿지 마라. 운명이라고 해도 유년의 촘촘함 이상은 아닐 것이다. 너희는 사랑받는 연인을 넘어선다. 숨을 쉬며 환희에 차 숨을 쉬며 그 무엇도 아닌 자유 속에서 내달리며 이곳에 있기란 멋진 일이다. 소녀들아, 너희란다. 너희 또한 짐짓 부족함에 아쉬움도 가라앉고 있음을. 도시의 가장 험한 골목 속에서 골마가는 아니 떨어지는 폐물에 열려있는 자들임을. 왜냐하면 한 시간 누구에게나 온전한 한 시간이 아닐지 모르기에 시시각각의 눈금으로 측량기 어려운 두 찰나 사이에 무엇일 수도 있기에 이때 시간은 얻게 되리라. 한 현존을 전부를 현존으로 가득 찬 혈관들을. 다만 우리는 웃음을 머금은 이웃이 우리의 그것을 인정하지도 시기하기도 않음을 너무도 쉬이 있는다. 우리 분명하게 내돌고 싶어 한들 가장 분명한 행복이란 우리 안에서 바꾸어야 비로소 드러나는 법이니 사랑하는 그대여, 세계는 암 말고는 어디에도 없을 것이다. 우리의 삶은 변화와 함께 흩어집니다. 그리고 바깥은 언제나 신압으로 사라집니다. 언젠가 집이 버티던 자리마다 비스듬히 생각으로 지은 건물이 들어서게 됩니다. 완전히 생각의 일부인 양 여전히 죄다 머릿속에 서 있을지도 모릅니다. 한 시대의 정신이 힘을 간직할 드넓은 곳을 만드니 거긴 형태없는 모든 것에서 길어 와 팽팽해진 갈망입니다.
이제 정신은 신전을 분간하지 못합니다. 그리고 우린 더욱 내밀히 마음의 사치를 아끼려 합니다. 그래, 아직 하나의 사물이 언젠가 우리가 숭배한 무릎 꿇고 섬기던 사물이 아직 버틸지라도 그것은 이미 지금 있는 그대로 보이지 않는 곳에 들어갑니다. 이제 더는 알아차릴 자들이 많지 않습니다. 이제 그것을 내면의 기둥과 조각상으로 더욱 위대하게 세울 수 있을 시간인데도 세계가 방향을 틀 때마다 생겨나는 패적된 자들, 그들에게는 이전이 없다. 임박도 있을 수 없다. 가장 아까운 것마저 인간에겐 멀 뿐이기에. 그러나 이것이 우리에게 혼란을 일으켜서는 안 된다. 아직 구분 가능한 형상을 우리 안에 단단히 보존해야 한다. 언젠가 인간들 사이에 서 있던 것이다. 운명의 한가운데 파멸이 어디로 향하는지 모를 곳에 마치 존재하는 것처럼 서 있었다. 그리고 형상은 약속의 하늘들로부터 자신에게 별들을 휘어놓았다. 천사여, 너에게 나 다시 바로 지금 이 형상을 보여주리라. 서로 바라봄 속에서 구원을 받은 형상이 세워지리라. 기둥들, 신전의 탐문들, 스핑크스, 그리고 사라져 가거나 낯선 도시 위로 우뚝 솟아 버티는 대성당의 잿빛 지주들. 이제 마침내 똑바로 서게 되리니 기적이 아니었던가. 감탄하라. 천사여, 우리이기 때문에 그대 거대한 존재여, 우리가 가능했음을 말하라. 내 호흡으로는 찬양하기 충분치 못하니 그러나 우리가 공간들을 여기 보증해 여기 우리의 공간들을 놓치지는 않았다. 얼마나 끔찍스러울 만큼 커다란 공간들인가. 수천 년간 우리의 감정에도 넘쳐 흐르지 않다니. 그러나 거대한 탑이지 않았는가. 천사여, 그대 곁에서도 그렇게 거대하지 않았는가. 샤르트르는 진정 거대하였고 또 음악은 한결 높이 이르러 우리를 넘어서고야 말았다. 그저 단 한 명, 사랑에 빠진 그대, 오 밤의 창가에서 홀로 그대 무릎에 다다르지 않았더냐. 내가 알리길 바란다. 생각 마라. 그러나 천사여, 나 그대를 구한들 그대는 오지 않는다. 내 외침은 떠남으로 가득하기에 그토록 강력한 폭류를 거슬러 그대가 이곳에 올 수는 없다. 나의 외침은 한껏 내민 팔과도 같다. 움켜쥐고자 위를 향해 열린 손은 그대 앞에서 닫히지 않는다. 방어이자 경고이듯이 잡을 수 없는 존재여. 크게 활짝 제 8비가 루돌프 카스너에게 온 눈을 다하여 창조의 산물은 바라본다. 열림이다. 그러나 우리의 두 눈은 고작 반대로 향한 듯 촘촘히 만물을 두르고 덫이 되어 자유로운 외출을 가로막는다. 무엇이 바깥에 있는지 알 길이라곤 짐승의 낯빛. 그 외에는 없다. 왜냐하면 어린아이를 등 돌려 일찍이 거꾸로 열림이 아닌 형상을 보게끔 강요하는 우리이기에. 열림은 짐승의 얼굴 저 깊이 있다. 죽음으로부터 자유로이 우리 홀로 죽음을 바라본다. 자유로운 짐승은 언제나 뒤로 몰락을 그리고 앞으로 신을 둔다. 그리하여 짐승에게 건임이란 영원한 것이로 하여 샘물과도 같은 행보이리라. 그러나 우리에게 우리 앞에 단 한 번도 단 한 날도 가없이 꽃들이 꽃잎을 여는 순수의 공간은 있지 않았다. 언제나 세계이기에 결코 부정 없는 어디도 아닌 그곳은 없다. 순수한 감시받지 않는 그곳을 비록 호흡한다 하여도 가없이 안다 하여도 열망치 않는다. 어려서는 말없이 자신을 잃고 순수와 하나 되지만 다시금 일깨어지고야 만다. 아니면 죽어서야 그러하리라. 죽음 가까이에서 더는 죽음을 보지 못하기에 바깥을 향하는 시선이 짐승의 크나큰 눈길일 수 있기에 사랑하는 이들은 혹여 상대가 없다면 시야를 가리지 않는다면 죽음 가까이에서 경탄하리라. 그들에게는 상대의 등 뒤로 잘못 본 것은 열람이 있으니 그러나 그 누구도 상대를 넘어 나아가지 못하니 다시금 세계가 되고야 만다. 언제나 창조로 돌아서기에 그곳에서 우리는 우리로 인해 어둠이 들이우는 자유의 반영을 바라볼 뿐이다. 아니면 어느 짐승 하나 있어 소리 없는 짐승의 시선이 침착히 우리를 꿰뚫으리라. 이른바 운명이란 이렇게 마주함이다. 그 외에는 아무것도 될 수 없는 오직 마주하는 것을 따름이다. 우리에게 맞서 다가오는 우리와는 다른 길을 향하는 보장받는 짐승에게 혹여 우리처럼 의식이라는 것이 존재키라도 한다면 저 스스로 선회함으로써 우리를 돌이켜 세우리라 하지만 짐승에게 자기 존재란 가엾는 잡을 수 없는 자신이
어떠한지는 살피지 않는 하여 바깥을 향하는 눈길 같은 순수함이다. 우리가 미래를 바라보는 그곳에서 짐승은 일체를 본다. 일체 안에서 영원토록 치유된 자기 자신을 본다. 그러나 경계를 늦추지 않는 따스한 짐승의 내면에도 어느 우수의 중심에서 오는 무게와 염려가 있다. 짐승에게 끊임없이 들러붙고 몇 번이고 우리를 뒤덮어 사로잡는 것 있으니 기억이다. 지금 바라 마지 않는 이미 언젠가 더 가까이 더 미덥게 하염없이 부드럽게 와 닿은 듯한 기억이 있다. 여기 모두가 거리일지라도. 저 모두가 호흡일 때 있었다. 하나 첫 고향을 뒤로하고 이제 짐승에게 두 번째 고향이라 혼잣가 바람뿐이니 오 미미한 생물에게 허락된 천상의 기쁨이여 자기를 품었던 태내에 언제고 머무는 지복이여 오 모기의 행복이로구나. 여전히 안에서 뛰노는구나. 절정의 시간에도 그러하니 모태가 전부이기 때문이구나. 그러나 보라 절반이 안에 머무르는 새 있지 않더냐. 자신의 근원으로 말미암아 두 영역을 거의 다 알고 있는 우주 공간에 받아들여진 어느 주검에서 빠져나와 영면의 모습이 새겨진 덮개를 자기 위에 들이은 흡사 에투루리아인의 영혼 같은 새 있지 않더냐. 그리고 얼마나 황망한 일이더냐. 자궁을 나온 한 생명에게 예정된 비행이 기다리다니 마치 자기 자신에게 놀랍다는 듯 하나의 경련으로 찻잔을 가르는 금같이 일시에 대기를 가로지른다. 균열의 흔적이다. 밤의 도자기를 가로지르는 박쥐의 흔적이다. 그러나 우리 바라볼 뿐 언제나 어디서나 모든 것을 향해도 결국 그것을 넘지는 못하리니 그것으로 우리는 흘러넘친다. 그것을 정돈한다. 무너진다. 다시금 정돈하지만 우리는 스스로 무너지고야 만다. 도대체 누가 우리를 돌로 세운 것이냐. 어째서 우리는 무엇을 하든 떠나는 이의 자세를 벗지 못한단 말이냐. 그와 다를 바 없이 마치 저 위 마지막 언덕에 이르러 다시 한번 자신의 골짜기를 그 전부를 바라보고자 몸 돌려 서서 머뭇거리니 그렇게 살며 우리는 언제나 작별을 고한다. 제9비가 어째서인가 이곳에 있는 시간을 월계수되어 그 어느 초록보다 한결 더 어둡게 이파리 언저리 하나하나 미소 짓는 바람처럼 낮게 일렁이며 보낼 수 있다면 그렇다면 어찌하여 인간적이어야 하는가. 또 어찌 운명을 마다하면서도 운명을 바라마지 않는단 말인가. 행복이 있어 그런 것이 아니다. 행복이란 임박한 상실에 성급히 앞선 이득이다. 호기심을 느껴서도 마음을 연습하기 위함도 아니다. 마음은 월계수 안에도 있지 않은가. 그러나 여기 있음이 대단하며 여기 모든 것에 우리가 필요해 보이기에 이 덧없는 것이 이상하게도 우리와 관계 맺기에 우리를 가장 덧없는 우리를 요구하기에 그러하다. 저마다 한 번, 오직 한 번이다. 한 번이고 더는 아니다. 우리 또한 한 번인 것이다. 결코 다시란 없다. 하지만 이렇게 한 번 존재했음을 비롯 단 한 번이라도 해도 지상에 존재했음을 되돌릴 수 없어 보이니 그래서 스스로를 몰아붙이며 이루어내려 한다. 우리의 소박한 두 손 안에 두기를. 넘치는 눈길에 말없는 심장에 담기를 바란다. 지상의 존재가 되길 바라니 누구에게 준단 말인가. 영원히 모두 간직하는 것이 제일이건만 그러나 다른 관계로 애통한들 무엇을 짊어지고 갈 수 있는가. 관조는 아니다. 여기에서 천천히 몸에 익힌 관조도 여기에서 일어난 그 무엇도 결코 아니다. 그리하여 고통이리라. 그리하여 무엇보다 무거운 일을 테며 그리하여 사랑이 오랜 경험이리라. 그리하여 온통 말할 길 없는 것뿐이래라. 하지만 언젠가 시간이 지나고 별들 가운데라면 무언들 어떠한가. 되레 말할 길 없는 별들인데 또한 방랑하는 이가 산 언저리 비탈에서 골짜기로 가져오는 것은 만물에 형언할 길 없는 한 줌 흙이 아니다. 구함 끝에 얻은 한마디 말이다. 순수한 말이다. 노랗고 파란. 용담초다 말하고자 우리 여기에 있는지 모른다. 집을 말하고자 다리를 샘물은 문을 항아리를 과실수를 창문을 기껏해야 지주나 탑을 그러나 알아야 한다. 말하기란 사물들이 자기가 존재한다고는 결코 내밀히 생각도 못한 듯이 그렇게 하는 것이다. 여기 침묵하는 대지의 은밀한 계략이 아니고서 어찌 사랑하는 자들을 내몰아 그들의 감정 속에서 만물이 황홀해질 수 있겠는가. 문턱이 어떠한지 보라. 두 사람에게 그들 자신의 문에서 보다 오래된 문턱이 그들로 인해 조금이나마 닳는다 하여도 그들 또한 마찬가지다. 앞선 많은 일을 뒤이으리라.
다가올 자들이 앞서리라. 가뿐하리라. 이곳이 바로 말할 수 있는 것의 시간이며 이곳이 그 고향이다. 말하라. 그리고 고백하라. 그 어느 때보다도 더. 사물들이 무너져 내린다. 우리가 살아갈 사물들이건만 실상도 없는 행위에 내물러 자리를 내주고 사라진다. 행위를 뒤덮은들 소용없다. 부서져 버릴 껍데기다. 내부의 행동이 부쩍 자란 자신의 한계를 달리하면 산산이 흩어질 따름이다. 망치질을 버티고서 그 사이로 우리의 심장이 있다. 치아 사이로. 견뎌내는 혀가 있듯이 그러면서도 여전히 찬미를 멈추지 않듯이. 천사에게 세계를 찬미하라. 그러나 말할 길 없는 세계는 안 되리라. 장려하다. 느낀들 천사에게는 자랑이 될 수 없다. 우주 공간에서 더욱 절절히 느끼는 천사이니 너는 이제 막 시작일 따름이다. 단순한 것을 보여라. 대대손손 이어가며 빚은 것을 우리 것으로 살아있는 손 닦고 눈길 가는 것을 내보여라. 사물을 말하라. 천사가 사뭇 놀라 로마의 바지를 꼬는 사람이나 나일 강의 도궁 앞에서 내가 그랬듯이 멈춰서게 되리라. 보여라. 얼마나 행복하게 사물로 있는지, 얼마나 무고히 우리 것인지, 비탄의 고통마저 단어의 형상으로 맺고자 얼마나 순수한지를 사물로서 노릇하고 사물로 죽어드는 것을, 그리고 저리로서 복되게도 바이올린에서 벗어나는지를. 여기 사라짐으로부터 사랑하는 것들은 내가 찬양함을 잘 알고 있다. 덧없이 사물들은 우리를 믿고 가장 덧없는 우리에게 구원을 기대한다. 바라는 것이다. 보이지 않는 마음속에서 모두 받고 가없이 우리 안에 들기를, 더욱 우리가 누구든 하치 않아 않기를. 대지여 이것이 내가 원한 바 아니더냐. 보이지 않고 우리 안에서 되살아나는 거, 한번 보이지 않고 존재하는 거, 바로 내 꿈이 아니더냐. 대지여 보이지 않는 것이여. 변신이 아니라면 내가 절박하게 넘기는 사명이란 대체 무엇이냐. 대지여 사랑하는 대지여. 나 그러하리라. 믿어라. 이제 더는 나를 얻기 위해서 더는 너의 범들이 필요치 않다. 하나로 단 한 번의 범으로도 이미 내 피에는 너무도 겹다. 나름 이름 없이 아주 멀리서부터 결연히 그대를 향한다. 그대가 언제나 옳았으며 그대의 신성한 착상은 이제 친숙한 죽음이리라. 보라 나는 살아있다. 무엇으로 유년도 미래도 줄지 않는다. 이제 넘치는 현존이 내 마음속에서 용서 좀 친다. 제10비가 바라건대 나 언젠가 하나를 보려는 가혹한 인식의 출구에 서서 화답하는 천사들에게 영예와 환희의 노래 올릴 수 있어라. 맑게 내려친 심장의 망치질이 한 번의 헛됨도 없이 저기 부드러운 주저하기도 끊어지기도 하는 부디 현해가 닿아라. 아무쪼록 나 흘러가는 내 모습에 한결 밝을 수 있어라. 보이지 않는 울음이 기어이 꽃피어라. 그러면 너희 비에 잠긴 밤들 내가 얼마나 정답겠는가. 위로할 길 없는 누이들 보다 무릎을 굽혀 너희를 받아들이지도 산발한 너희 머리에 보다 산발한 나를 비치지도 못했구나. 우리 고통을 허비하는구나. 그런 우리가 어찌 미리 앞서 끊이지 않는 슬픔 속에서 혹여 고통이 끝나지는 않을까 예견한단 말인가. 그러나 고통이란 겨울을 건드는 우리 이파리다. 어두운 우리의 상록이다. 어떤 비밀스러운 계절의 한 시절이다. 아니 단지 시절은 아니다. 장소다. 정착지다. 숙소다. 터전이다. 거처다. 그러나 슬프게도 고통의 도시 골목골목. 왜 이리도 낯선 것이냐. 과도한 소음이 거짓된 정막을 만들고 정막 속에서 그리도 맹렬히 허무의 주영을 본뜬 주물이 도금된 소울이 파열하는 기념비가 으스대는 꼴이라니. 골목골목 위안의 장터 천사라면 가뭇없이 짓밟아 버릴 텐데도 저기 장터를 경계로 틀에 박힌 교회가 팔려나온다. 깨끗이 문이 닫혀 일요일에 우체국처럼 실망스레 서 있다. 언제나 교회 바깥으로는 대목 장터의 끝자락들이 넘실거린다. 자유의 그네여, 열정의 잠수부여, 고개사여, 어여삐 치장한 행복이 그럴듯한 형상으로 세워진 사격장, 하느작대는 간역을 능숙한 사수가 명중시키며 그제야 간역은 쇳소리를 내며 흔들린다. 사수는 갈채와 우연 사이를 계속해서 비틀거린다. 호기심 끄는 노점들이 구애라도 하느냐 북치고 고함 지르기에 그러하리라. 하나 다 자란 사람들에게는 또 다른 볼거리가 있는 법이다.
그들은 돈이 어떻게 늘어나는지를 즐거움과는 별개로 하나하나 해부하듯이 돈의 성기를 전부를 전체를 그 과정을 살피어 그렇게 가르침을 얻고 그렇게 불어난다. 그러나 바로 그 너머를 마지막 판자의 뒤를 보라. 죽음의 부재가 내걸려 있다. 이 쓰디진 맥주는 신선한 장난을 안주 삼아 들이키면 언제나 달콤해 보일 테지만 판자의 배후로는 바로 그 뒤쪽에는 현실이 있다. 아이들이 장난치고 사랑하는 이들이 서로를 붙는다. 외따로 초라한 풀밭에서 심각해들 하고 또 개들은 그 자연을 누린다. 그러나 걸음을 멈추지 못하는 한 청년이 있다. 그녀 젊은 비탄을 사랑하는 것이냐. 초원으로 청년이 뒤따르고 그녀는 말한다. 멀리 우리는 저 바깥에 살고 있지요. 그곳이 어디입니까? 그가 뒤를 쫓는다. 어깨며 목덜미며 감동뿐인 그녀의 자태. 필경 고귀한 출신이라. 한대 청년은 그녀를 두고 걸음을 돌린다. 그러고는 다시 뒤돌아 손을 흔든다. 어쩌겠는가. 비탄인 그녀인데. 오직 젊어 죽음을 맞이한 자만이 최초의 상태로 시간이 부재하는 평심으로 습관을 벗어던진 채 사랑으로 뒤따른다. 비탄은 소녀들을 맞아 친분을 나누게 하고 천천히 자신이 지닌 고통의 진주를 그 부드러운 인내의 너울을 내보인다. 그리고 청년들과 말없이 나아간다. 그러나 저기 그네들이 거주하는 골짜기에 이르니 비탄들 가운데 오래된 이가 나서 청년의 무릎에 답한다. 예전에 우리는 비탄은 커다란 일가를 이루었다오. 우리 윗대가 저기 커다란 산맥에서 간물을 캐내었으니 인간 세상에서는 정년된 태초의 고통을 발견할지도 또는 오래된 화산 속에서 굳어버린 그 흐름을 그런 분노를 찾을지도 모른다오. 그렇게 시작했다오. 한때 우리는 부유한 일족이었다오. 그러고는 펴펴이 비탄의 아득한 풍경으로 청년을 인도한다. 비탄의 손가락이 신전의 기둥들을 폐허로 남은 성곽들을 언젠가 비탄의 군주들이 성전을 펼쳤던 터전을 향하고 산자들은 그저 부드러운 이파리라고만 알고 있을 그 높다란 눈물의 나무들을 꽃피는 우수의 들판을 가리킨다. 그곳에서는 슬픔의 짐승들이 풀을 뜯고 또 이따금 겁에 질린 새가 낮은 비행으로 우러러보는 시선을 가로질러 멀리 고독한 자신의 비명이 적힌 영상을 내긋는다. 밤이 되자 비탄은 청년을 이끌어 비탄의 종족들이 묻힌 고대의 묘지로 무녀와 예언가 사이로 데려간다. 그러나 밤이 오기에 발소리는 수그러들고 바야흐로 달이 떠오른다. 만물을 지켜보는 묘비가 나일강의 그것과 형제라도 되는 듯한 숭고한 스핑크스가 침묵하는 묘실의 얼굴이 휘영청 떠오르는 것이다. 그리고 비탄과 청년은 망연하다. 저기 왕관을 쓴 머리에 언제나 묵묵히 인간의 얼굴을 무별에 저울로 올리는 머리에 경탄을 금치 못한다. 청년의 눈으로는 파악할 수 없다. 이른 죽음 속에서 어지러울 따름이기에. 그러나 비탄의 눈길은 스켄트 왕관 뒤 부엉이를 내쫓는다. 그러면 놀란 부엉이 천천히 두 뺨을 따라 완숙한 곡선을 스치며 죽은 이의 새로 얻은 청각 양쪽으로 활짝 열린 면면에다가 부드러이 형언한 길 없는 윤곽을 그려 넣는다. 그리고 높이 별들이 있다. 새로운 별들, 고통의 나라를 수놓은 별들. 천천히 비탄이 별들의 이름을 부른다. 보시오. 이것이 기사라오. 이것이 지팡이라오. 그리고 저기 촘촘한 별자리를 열매의 화환이라 부른다오. 그리고 더 멀리 북극을 보시오. 유람이라오. 길이라오. 불타는 책이라오. 인형이라오. 창문이라오. 하지만 남쪽 하늘에서는 축복받은 손의 안쪽처럼 순수하게 별들은 맑게 반짝이며 M을 그리고 있다오. 그렇게 어미들을 뜻하고 있다오. 아무런들 죽은 자는 떠나야 한다. 오랜 비탄이 말없이 비좁은 골짜기로 그를 데려간다. 골짜기는 달빛에 잠겨 아른거린다. 환희의 샘물이로구나. 그렇게 이름 부른 비탄이 경외심에 휩싸여 말한다. 인간들 사이 전이의 흐름이 저 샘물일지니 산 밑에 멈춰선다. 그녀가 청년을 껴안으며 눈물을 흘린다. 홀로 오른다. 원초의 고통 깊은 산속으로 그가 들어간다. 소리 없는 운명에서 발걸음 하나 울리지 않는다. 그러나 가없는 죽음에 이른 자들이 우리에게 하나의 비유를 일깨우려 한다면 보라. 이는 우리에게 꽃차례를 텅 빈 개암나무에 매달린 꽃차례를 내보이려는지도 혹은 이른 봄
어둑한 대지에 내리는 비를 가리키는지도 모를 일이다. 그러면 상승하는 행복, 생각하는 우리는 마음의 흔들림, 느끼고도 모자라 거의 무너지리라 행복한 것이 추락하는 순간이리라.